เกิดความสงสัยว่ามันแม่นฮอยอิหยัง หรือว่ามันเป็นฮอยพญานาค มันแม่นฮอยอิหยังมันมายามกลางคืน วานนี่บ่มีเด้อครับ ตื่นเช้ามามื้อนี้เอเล่เลย ว่าหนู ฮะ หนู หนูอิหยัง เอาคือว่าบ่นอยู่นี่ มันบ่แม่นหนู มึงเบิ่งอิหยัง ฮอยหยังพี่น้อง ฮอยอิหยังล่ะบัดนี้ หนู หนูจั่งใด มันมาวนเฮ็ดหยังอยู่นี่ คันหนูมันต้องมีฮอยลากหางแหม มันมาวนอิหยัง มันอิหยัง มันมาเฮ็ดอิหยังอยู่นี่ คือว่าตะเตียนเลย ก็เป็นหมุนๆ ปุ่นๆ อยู่นี่ มันแม่นฮอยหนูอยู่บ่ หนูมันสิมาแต่ไส คือนกบ่ หรือว่าฮอยหนูอีหลีนี่มันมีฮอยหาง มันแม่นอยู่บ่ มันแม่นอิหยัง บอกเลขบ่บัด หึ เอาแหละ นี่เด้ อิหยัง เลขตัว 18 นั่น นั่น เบิ่งเอาเด้อพี่น้อง บาดนี้ ใส่ 18 ไผตาดีได้ตาใบ้เสียเด้อบาดนี้ เลข 8 เปิ้นเกิงนั่น เลขในข้างหน้านี่บ่ เอาว่าแล้ว นี่ กำลังสกิมผนังอยู่พี่น้อง สกิมผนัง 38 นั่น เพิ่นเลขคันนี้งามแฮงเลข 3 หัวมันย่างเต็มห้องเลย มันตัวอิหยังย่างวะ 38 ติดกันเลยตอนเลย บ่แม่นหนู บ่แม่นหนู มันเป็นฮอยสัตว์สองตีน มันเป็นฮอยสัตว์สองตีน ฮู้แล้วครับ นี่ละ โตของฮอยปริศนา มันเป็นโตอิหยัง เบิ่งเอา โอ้ย รอยปริศนาที่เราตามหามันคือรอยไอ้นี่ นี่ มันคือรอยไอ้จิ้งจกครับผม มันก็แล่นแล้วมันไปบ่ได้เนาะ มันเมินเนาะ ไปทำไม ไป เอา ลี้หยังอยู่นี่ ไปทำไม ไป ไปขี้ฝุ่นหลายแถวนี่ มือบ่มีบ่เหนียวเลยเนาะ นี่ เบิดสภาพเลย ไป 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 เอาบ่ไป ไปสิไปปล่อยซะนะ โอ้ย สิตายมาตายย้อนมึงกระเบื้อง ไปบ่เป็น ตานายสะเกียบ เกิดความสงสัยว่ามันแม่นฮอยอิหยัง หรือว่ามันเป็นฮอยพญานาค มันแม่นฮอยอิหยัง มันมายามกลางคืน วานนี่บ่มีเด้อครับ ตื่นเช้ามามื้อนี้เอเล่เลย ว่าหนู หึ หนู หนูอิหยัง เอาคือว่าบ่นอยู่นี่ มันบ่แม่นหนู มึงเบิ่งอิหยัง ฮอยหยังพี่น้อง